ပရိသတ်တွေအားလုံးမင်္ဂလာပါရှင်လက်တက်ရံကုန်ပြီးရောက်ခဲ့နေပြန်လဲကြိုးစိုးလိုက်ပါတယ်ဒီနေ့ကျွန်မဖတ်ပြပေးသွားမှာကတော့ကြည်ဟိတ်တကောင်ကျွေးများရေးသားထားသောအဆောင်ကောင်းတစ်ခုနဲ့စမ်းကြဲတော်ဝတ္ထုတို့များစာအုပ်ထဲကမှာအဆောင်ကောင်းတစ်ခုဆိုတဲ့ဝတ္ထုတို့လေးကိုဖတ်ပြပေးသွားမှာပဲဖြစ်ပါတယ်ရှင်ပရိသတ်များရှင်ဝတ္ထုတို့လေးကိုမဖတ်ပြခင်မှာကျွန်တော်ရဲ့ channel လေးကိုလည်း subscribe လုပ်အပ်သေးဘူးဆိုရင်တော့လောက်သွားပြီးခဲ့ဘူးတော့တောင်းဆိုချင်ပါတယ်ရှင်ဒါဆိုရင်တော့ဝတ္ထုတို့လေးကို အခုပဲဖတ်ပြပေးလိုက်တော့မယ်နော်အဆောင်ကောင်းတစ်ခုတို့တူတယောက်သည်ဆက်ကဆက်ကကံကောင်းခဲ့သောထို့သူ၌မြေတီအဆောင်ကောင်းများရှိလေတဲ့နေဟူ၍၎င်းမကောင်းသောကံကြမ္မာများနှင့်ဆက်ကဆက်ကတွေ့ရသူများကိုလည်းထို့သူမှာမြေတီပစ္စည်းကခိုက်၍နေသည်ဟူ၍၎င်းစသည်ဖြင့်ပျော်လီပျော်တာကြည်ကြာ၏အထူးသဖြင့်ကျွန်တော်တို့အခြေတိုင်းသားများမှာအီအယူဝါဒမျိုးကိုယုံကြည်သူများလေသည်လွန်ခဲ့သောပထမကဘာစစ်ကြီး 1986ခုနှစ်အတွင်းကမြန်မာစစ်သားတယောက်မှာချွတ်တကုံစီတီတော်ကြီး၏ပုံတော်ကိုငွေသားဖြင့်ထုတ်လုပ်၍တန်ခါမောက်အတွင်းတွင်တက်ဆင်ထားရာတုံးကျိန်တိုင်း၌တနက်ကြီးစံများသည့်ထိုတန်ခါမောက်ကိုတင်ပန်ပြီးနောက်လူကိုမမှန်ပဲလွဲကျော့သွားဖို့ကြောင့်ပြီးစာရေးသူကိုယ်တိုင်ကြားသိခဲ့ရဘူးလေသည်ယခုခေတ်ပညာဤအပြင်၎င်းလောကတက်ပညာအခြေခံရတုပြည့်၎င်းရင်းကိစ္စများကိုယုံကြည်ရန်ခဲရင်သည်ဟုဆိုစေကားမူယခုအခ
ထိုသည်တို့ကိုမြို့ပလာယုံကြည်မှုတို့မဟုတ်အယုဒီမှုစသည်ဖြင့်ပြပြခါကပြောဆိုခြင်းမပြုတော့ပဲတစားတစားယုံကြည်လက်ခံယူလာကြသည်ကိုတွေ့ရလေသည်ကျွန်တော်တို့နေ့စဉ်သုံးဆွဲနေသောဝိတုပစ္စည်းများထဲမှာပင်အချို့ပစ္စည်းများသည်ပိုင်ခြင်းကိုကောင်းကျိုးချမ်းသာပေးတတ်သည်ဟုရလည်းကောင်းအချို့မှလည်းပိုင်ဆိုင်သူကခိုက်တတ်သည်ဟုရလည်းကောင်းအမျိုးမျိုးသောတာတကများကိုတွေ့ကြရ၏ရင်းတို့အနေနဲ့ပိုင်ခြင်း
ဆရာကြီးမှာအသက်များစွာမကြီးလာသေးပဲဥရောပတိုက်သားများဝေဆုံးကိုတည့်ရက်စွာ
ပွဲစားစဉ်ရလျက်ချပြလေရင်အပြောဆိုအမှုရအပြလေကျင်းကျင်းတိမ်မွေလာပြီနာမကျန်ပြနေတော့ညီမအကြောင်းနဲ့ပတ်သက်၍ကျွန်တော်၏အင်ဂျင်မှာမင်းများတိုင်မင်းသောစကားများကိုသူသည်တလုံးမှကျန်စေစားစွာနားထောင်ပြီးနောက်သူ၏အထက်ဆရာကြီးများအားမင်းများရန်အတွင်ကန်ကလေးတဲ့သူပင်ဝင်သွား၏ပြန်ထွက်လာတော့အကအထက်ဆရာကြီးများကဤကိစ္စတွင်နှလုံးတရားအကျဉ်းဉဏ်ပေးရန်ကွယ်မပြူကြောင်းသူအတွက်ဝန်းနေပါကြောင်းဖြင့်အင်
ကျွန်တော်တို့ဒီဆရာကြီးရနောက်ဆက်ပြီးနောက်သူ့အိမ်မှာထွက်ခဲ့ရင်ဆွမ်းဝရင်စောင့်နေတော့မော်တော်ကားစီတို့လာခဲ့ရင်အင်ဂျင်မကချိန်မှသွားလည်းရဲ့ကျွန်တော်ကခြေလမ်းဆက်လမ်းများနောက်ကျကြံရွေးနေခဲ့ရဆရာကြီးကကျွန်တော်အဖရမဆာ၍ခမည်းတယောက်တည်းစတနိုင်လောက်ပြန်လာခဲ့စမ်းဗျာခမည်းကိုနှစ်ယောက်ချင်းကြောက်ပြောစရာချီလိုဟုပြောလိုက်တဲ့ပြင်ကျွန်တော်ကလူမမကြီးအကြောင်းကိုအမားဖြစ်သူခြေရင
ကားကိုယ်တိုင်မောင်းပြန်သွားရင်ကျွန်ုပ်အားညနေတွင်အကျိုးလွတ်မြည်အကြောင်းပြောသွားလေသည်ကျွန်ုပ်သည်ကတိထားခဲ့သည့်အတိုင်းစတန်နိုင်တွင်ပြန်လာခဲ့၏သို့သောဆရာကြီးအမတွေ့ရချေသူ၏အေကံကလေးမှာတိုင်ပင်ရန်လာတော့ယောက်ျားမိမများပြေးပြည့်လျက်ကြည့်တော်၏ကျွန်ုပ်လည်းဧည့်သည်များပြောဆိုလျက်ကြည့်ကြတော့ထွေရလေးပါးစကားများကိုနားထောင်လျက်အိမ်ပြန်ပတ်တွင်ကားကြီးတစ်စင်းဆိုက်ရောက်လာပြီနော်ပစ္စည်းဥစ
ကျွန်တော်ကတော့ဒီမှာလူများလာရပြကျွန်တော်အေးအေးဆေးဆေးစကားပြောရအောင်တနေ့ရက်ကိုသွားကြမယ်ကျွန်တော်မှာသူလူမားနေပြီအထင်နဲ့အံ့အားတဲ့ငါကြီးကျိုးလည်းရရှိသို့တော်သူဒီကျွန်တော်ရင်မျက်နှာအရေးကဲကိုတည်တည်ဟန်ပြဟုတ်ပါတယ်လေဆရာကြီးကထွက်လိုက်တာပါဗျခင်ဗျာအကြောင်းကျုပ်ကိုအားလုံးပြောပြီးပြီသူကကျုပ်တို့ကျင်တွေ့စေခြင်း ਨੇ ကျွန်တော်နဲ့ရောက်ထွက်သွားပြီဆိုတာသူသိပါတယ်။နောက်မှသူစီကိုပြန်လာခြင်းလာတော့လောက်ကိုကောင်းလာတော့တစိမ့်ဧည့်သည်ကျွန်တော်အားပျော်ပွဲစွာယုံကလေးတစ်ခုဤစိတ်ငြိမ်သောအခမ်းအနားတစ်ခုသို့ခေါ်သွားလေကျွန်တော်တို့သည်ဘီယာတောက်ရင်စကားစက်မြေပြောဆိုလျက်ကြည့်ကြရာသူသည်ကျွန်တော်အကြောင်းကိုအတော်ပင်သိနေသူဖြစ်ကြောင်းသိရှိရ၏သူသည်ကျွန်တော်အခက်အခဲများနှင့်ရင်ဆိုင်တွေ့နေရပုံများကိုပြောပြပြီးနောက်ရင်း
ကျွန်တော်တို့ကိုယ်တိုင်လောက်ကိုင်လောက်ချောင်းမှုများမှာဒါရိုက်ဖြစ်စေသွေးဝါရွေဖြစ်စေဖြစ်ပေါ်လာတော့အကျိုးတရားများတာဖြစ်ကြောင်းနဲ့ပြန်လည်ချိန်ပါ၏တစဉ်ကပြောင်းလိုက်ပြီနော်ကိုင်းလေးခမရကိုကျုပ်စောတကတတ်မနေပါဘူးကျုပ်ပြောတာကမချင်းလင်းမှုပဲထားတော့နောက်ကိုကျုပ်ဘာကိုဆိုလိုလဲဆိုတာခမရသိပါလိမ့်မယ်ဒါထက်ကျုပ်မေးပြရစေရောခမရရဲ့ဘဝခရီးကိုအခုအချိန်နေထပ်ပို့ပြီးနည်းနည်း
ဘူးဘဝခရီးမှာစားရေးတောက်ရေးနေရေးထိုင်ရေးအတွက်မပူမပန်ရပဲအေးအေးကျန်းကျန်းနေသွားနိုင်မှုပြောတာကိုင်တုတ်ပြောတာချင်းရမဟုတ်လားဒီလိုဆိုရင်ဘာသဘောမကျစရာရှိသလဲဗျာသဘောကျပေါ့သို့တော့ကျွန်ုပ်မှာသူ့ကိုယခုမှတွေ့ဖို့တည်းပြီသူ့တွင်မြေကဲ့သို့ယူရချက်မျိုးရှိသည်မသိသူ၏အကြောင်းကိုလည်းမသိတဲ့ပြီဝမ်းထဲကအံ့ဩလျက်ပင်ရှိနေသည်ကျွန်ုပ်ကတနည်းနည်းအားဖြင့်တပည့်ရိုက်ရန်ကြောက်ရွံ့ခြင်းပင်ဖြစ်လေသလားကျွန်ုပ်သည်သူ၏စကားအသွာလာကိုသာစောင့်၍နေမိထို့နောက်ကျွန်ုပ်တို့သည်နေလည်စားကိုဆက်၍မှားတာစတော့ကြလေရာကျွန်ုပ်၏မိတ်ဆွေကလူတို့၏ကံတရားအကြောင်းကိုလည်းကောင်းလူတို့၏ကံတရားအကြောင်းကိုလည်းကောင်းအလွန်ထူးဆန်းသောတကူတတိများနှင့်ပြည့်စုံသည့်မှုံအတတ်ပညာအကြောင်းကိုလည်းကောင်းအတော်အတန်ပြောပြလျက်ရှိလေသည်ထိုရခါကကျွန်ုပ်လက်တွင်ကြောင်လက်စုတ်တကွင်းကိုဝဲလျက်ချီရာသူသည်ကျွန်ုပ်လက်စုတ်ကိုစူးစိုက်ကြည့်ချူလျက်ခမည်းဒီလက်စုတ်ဝတ်ထားတာခမည်းနဲ့မတည့်ဘူးဗျဝတ်ဖို့မကောင်းဘူးကျုပ်တရားတွေတိတ်ပြီးအယူမရှိပါဘူးဗျကျုပ်ဒီလက်စုတ်ကိုတိတ်နှစ်သက်တာဟုတ်တယ်လေခမည်းနှစ်သက်တယ်ဆိုတာကျုပ်သိပါတယ်နို့ပေမဲ့ခမည်းယုံကြလဲယုံမယုံကြလဲနေခမည်းဝတ်နေတဲ့လက်စုတ်ဟာခမည်းကိုကောင်းကျိုးမပေးဘူးအပြောရခက်တဲ့ကလေးများလိုခေါမမဆမ်းမနဲ့မိတ်ဆွေအခုတင်ကပဲခမည်းဟာချစ်ကိုနေရေးထိုင်ရေးစားရေးတောက်ရေးအတွက်သိပ်ပြီးတော့မကြောက်ကြရတဲ့ဘဝမျိုးနဲ့နေခြင်းနဲ့ဆိုခမည်းပြောတာနိုင်ဝတ်တောင်မကြသေးဘူးအခုကျုပ်ကခမည်းကိုကူညီမယ်ကြံတော့ကျုပ်ပြောတဲ့စကားကိုနားမထောင်ရင်သလိုလုပ်နေတယ်ကျုပ်စကားနည်းနည်းလွန်သွားရင်သိခံပါဗျာနေပါအောင်ခမည်းဘာကိုဆိုလိုတာလဲကျုပ်ဆိုလိုတာကဒီလိုလေထို့သူသည်အိတ်ထဲသို့ခက်တမျှစမ်းသပ်ချပွေပြီးနောက်ချွေလက်စုပ်တကွင်းကိုထော်ယူလိုက်
ကွင်းရီထားသောကြောင့်မှထူးဆန်းသောအသွေးရောင်ခြေသည့်ကြောက်တလုံးပြည့်၍စွန်ကုတ်ကိုငှက်၏လက်သေးပုံပြုတ်လုပ်ထားလေသည်သူသည်လက်စုကိုကျွန်ုပ်လက်သို့လှမ်းပေးလိုက်ပြီနော်ဟောဒီလက်စုကိုခမည်းဝတ်ပြီတော့ဘာမှမကြောက်နဲ့ပတ်စံလဲတပြားမှပြေးဖို့ခမည်းမလိုဘူးခမည်းရဲ့ကြောင်လက်စုကိုတော့ခမည်းသဘောတိုင်းမယ်နှုတ်ပေမဲ့ဝတ်တော်မဝတ်လေနဲ့နော်ဘယ်နဲ့လဲကြောက်ပေးတဲ့လက်စုခမည်းလက်န
มีตัวเปลี่ยนเพี้ยสิยากูมาตีจ้วงยาดอแต่เจ้าเปลี่ยนเปลี่ยนแต่ยาวแทนมาอภูรันเพี้ยสิตะกูกูอยู่ยันจะนู้มาอาดูอาณาเพี้ยอยู่ในเลดีแต่เจ้าก้าขมยาเสกเทมาบ้ามาจะนำเสนอเพี้ยมันเองเนี่ยตีแล้วสู้หาขมยาแล้วสู้นู้เปลี่ยนมาดีฮันเนี่ยปัตตาบีเจ้ากูบ้ามามีเนี่ยปีรอเจ้ากูไปเพี้ยอาชาตุตะอูตะยากูไปเพี้ยบ้ามาขมยาเจ้าตุเตนี่จะมาลูบุตีแล้วสู้กูขมยาเปี้ยบุเจ้ากูหนุนจ้าได้ลูกะขมยากูกัง
Jauh alau bibi, jauh tua me. Kau mah bibi, jitu demare. Oh, dadah, aku le makan yau me. Di lalu aku kamyah wujilu, nampak tunggu cawir dia nak. Akeh yu kamyah malu jenah wujoye. Tapi yang macam ni sih aku tua pelai ba. Raba me. Kau mah bibi, tuh tua tua bibi nak mah me. Jenuh mah, nyah tua jenah makan di bercu ni. Jenuh tetan ni dagu, aku kado. Antara jambu tadi, jenuh mah, an awi makan ni am cini. Mereka kaya yang nanai kamyah acen itu tetapi, jenuh di terdengar tadi tu, tak kau tua jenya, segu panjang lagi. Terdengar tadi tu, yau tua eka, tadi odi, jekeng akau mnyangane matu we, jenuh ah, kongsua, jauh akan bilai, jenuh isang magule, macam ni terdengar domi acang jawabai. Tuhan jenuh ka, terjun dia matau me, seyangwe terbe di abe, lau ter sang mamyah, jibo yang ben jawle di. ยังจะดีก็ทุเลาะสู้กับแฟนฉันบีโน่จะโน้ตไปทำมาส่งด้วยยาดอกอาจจะพี่บีอ่ะทุนเอาด้วยเลยอาลาดูมันมีอะไรดอกอาจจะมีอะไรได้แล้วอันนี้ไงด้วยนายบีจะโน้ตยิ่งตาดอกสองบ้านยามาเมื่อดอกอันยามอันยามยาจีเกย์บีเลยยิ่งวันยิ่งอัดด้วยมาตั้งตายาเป็นนายไงดีอับยิ่งฮอลันนายไงดูตัวยาวยันอัดด้วยคือยิ่งจะยิ่งเป็นยาจีเกย์ฮอลันดูตัวยามาเลยสาบียิ่งตาจะอารมณ์ตัวเดียวกันยังเปลี่ยนดีตัวเนี่ยจะโน้ตดี ปะทะพี่ยามอยู่ดูมีอะไรทำเปลี่ยนไรบ้างล่ะแกยังจะโน้ตสิ่งใดจะทำด้วยเรื่องอะไรพี่ยามอยู่ดูมีอะไรทำเปลี่ยนไรบ้างล่ะแกยังจะโน้ตสิ่งใดจะทำด้วยเรื่องอะไรพี่ยามอยู่ดูมีอะไรทำเปลี่ยนไรบ้างล่ะแกยังจะโน้ตมาอัดรูปเป็นสิ่งไม่ธรรมดาพี่มีทุนเอาตัวก็ไปจูบปะทะพี่จะโน้ตยิ่งเล่าสู้กูเวลูจังจะโน้ตแกดูรูปปะทะได้แต่จริงเดียวอ่ะพี่ยามดีกูอัดรูปเป็นอาณาจังเป็นพี่ยามอีเล่าสู้กูไปเรื่องมาเสียบังไป
เต็มหม้อก็สั่นเลยสิเกย์เต็มหม้อบ่เลยจะโน้ดีอันนี้เป็นเหมือนเจ้ามาเต็มหม้อจะเกย์เดียมยานเนี่ยอ่ะเบียวเพื่อกระจายกระจายนี่มาเปรี้ยก็กระจายนี่พี่วีจะโน้มะยานสวามาแต่ตาโตเลยเพื่อนไหนเลยยังจีจะโน้ดูแลโจ๊ดกันอ่ะสองกองชีเดียบยังคู่แก่ตัวเพื่อนไหนจะพี่จังจะโน้ก็อ่ะพ่อแม่อ่ะเบียวเปียยังอ่ะโจ๊ก็จีจูจ่ายอ่ะโจ๊ก็อ่ะอ๋อบีเลยยังอ่ะโจ๊ก็เลยจะโน้อ่ะเบียวหลังจ่ายเลยดีมีตัวเปล
ตัวนี้จะโน้กับเป็นอันไหนยาจีเลยดีอีตัวเพื่อพอหลังตัวยาวจีเกย์ยาจะโน้มาเต็มหัวบ่อเลยอับยาวเพย์ใหญ่เจ้ามาเต็มหัวละแม่อัดด้วยจะยิ่งจีเกย์ยี่จะโน้มาเราบ่ได้ด่าจะยาวเป็นเจ้าเลยเนี่ยสาดีมาทักขวาตัวดีมาเนี่ยบ้าอัดด้วยเป็นจ้าเกย์พี่เพื่อวีเนี่ยถ่ายยี่มาเชี่ยกามยากันเนี่ยมาดูเป็นเจเนียอัดแต่ต้องจะเจ้าเนี่ยยาตาจีเดียวจะโน้แก่ตัวลุยเดียวอัดด้วยเพราะว่าเต็มเนี่ยยิ่งใจยาร้อย ตัวนี้จะโน้ดีป้าผู้อาอาเชอเอเนียจงจูนายูกินีจงป้าผู้อาเนี่ยจูดีมานายูกินีจงอาเชบ้านเนี่ยอันนี้เป็นเวนเจนจีจงจูกะเลมยาป้าเวนยี่ดูยี่ตรงเต็งชีปีจ้านายูกินีหูเล็กคอยเนี่ยเป็นดีตาอาจารย์เนี่ยปัตยวิซาดาโอยี่ตาบิเลยยี่ทวีดูดาอูอายังจ้าเลยยาอาผู้กังจ้าอยากจีเลยยี่ซาโอมาเลยอารมณ์ส่งยี่ตัวเลยดีอีจ้าโอกาจะโน้กาที่นิยูหูเนี่ยมีเปรี้ยยี่ซาโอกา อเมริกันสวีเดนนอร์เวย์นั่งเงียบๆนะยังจะไปเลยยังนับถอยหลังเงี้ยดีเลยนั่งเงี้ยนายเป็นยังจะอย่างเลยดีตัวโตสุยาเปรามิวเลยจะโน้อาและสุบีโตดูเจงาเจ้าไล่ดีอะไรจะโน้มามันเช่นตาโตเลยสายตาอยู่อะไรเปลี่ยนตัวกันมาพิเคยาจีเมื่อจีช่างจังเลยเลยจีเกย์ไปดีทูดีลิโอฟูจะโน้อามีเปิดตัวสาวกูแล้วเนี่ยมิวไนทูเวย์จูจ้าเลยยาจีจีกับภาษาจีพี่เวลาเลยจะโน้ดี Semua orang dah yakin dia ada, apa yang dia nak contoh, tapi bukan mian. Wenyang tak kaya lagi aje ni gay.
ทัวร์ก้าก้าฮอลันนายเงี้ยมามีมีอะไรเจ้าเปลี่ยนลิลิเสบียเสด็จงูขังเงียจังอาทุบย้อยมาลูรอบีทางกูอาลิเจเปลี่ยนเนี่ยจงลาเรนจามันมีปัญสันตัวเงียจันโอมาปองกันตัวเลยเนี่ยตัวกูดีลูซูเรนยกเปล่าเปล่าเงี้ยทัวร์ก้าก้าจันโอดูลูซูเรนไม่ใช่สัญญาเปล่าเงี้ยทัวร์เจ้ามาสายงานเนี่ยอาจจะเปลี่ยนด้วยจงเงียดอไม่ไหนเราดีอาจจะเปลี่ยนมีกูด้วยจงบีน้องจันโอเดียวเดียดอาแต่เชนเลยเจียงเงี้ย เศรษฐีพี่ดีน้องจำแม่นุ้ยตกเป็นสักคำมาจันโอดูอภัยได้มาลูนายเอาเปลี่ยนยาวลายวิจังกูยาวดูมาทุนเนี่ยมีอะไรด้วยอายุมีตอนนี้แล้วมีอะไรอาจจะส่งช่องใจอะไรดีจันโอดูได้เลยตีด้วยมาจำแม่มีสวดทลายกันยัยอีตัวเลยน้องจังกูเปลี่ยนยืดจีดอเอ๋ก้าอารมณ์มีกูแล้วก็สั่งเวียนนะจันโอดูกูเลยมาเรียนชั่วช้าได้จังมาตีมาแต่ไหนจังจันเจ็บมือมาชี้จังมีกูคนขยันเป็นมี อีเมลตัวเลยยังกระซามยังกูสั่งยาเรนจันโอดูอะไรมามีดูมีทุกทุกชั่วโมงจันเจียนลาดีมาจีลีลาจีบุกเข้าเจริญมาจีไปคุยดูด่าเลยมาจีจีทุกเพียงจันโอดูยังสั่งยาดีมาเลยกับบ้านเนี่ยเอาไว้จ้าจ้าดีกระซับปูสนอเอาไว้จีเพลดีทุกมันบีมันเบี้ยวไหนดอเนี่ยมีอะไรด้วยเตวีมาตีลูกแค่ยาดออาจารย์บอกมีอะไรจีดีอันเนี่ยเอาไปตะกูโกดาเยอะแยะไปเลยยังตาตาก็อภิเษกยีตาพอบีบ้านทางกูอ่ะลีจันนักกูเนี่ยก้า ในตาเลี้ยงมีอยู่ดอกอันสตาเลี้ยงมีอยู่ดอกจะน้อยเองกูกัสตาปูอพยพกับเงี้ยวชาวพุยะจะน้องมาตีตีกันเลี้ยงยาลมยาวเขยตัวเนี่ยจะน้อยปงมันแต่ไหนเนี่ยดีกว่าอันนี้เนี่ยแต่สายยาสาวยามยาวกูบ่าแต่มีอุตภงพยางเลยเนี่ยดูอะไรดีอีกแค่ตัวพี่ยาเจ้ามาชุดสาเลนนายเงี้ยตัวตัวยาเลี้ยงเขยเลยจะน้องดูอะไรมาดูได้ยาวอ่ะอันนี้จีดอกสาวเจ้าสาวเลี้ยงยาเนี่ยดีกว่ากัสตาปูอพยพกับฟันซียามีตัวโตจังพี่จะน้องมา อาจจะมีเดินเจ้าไหนนี่ตัวเนี่ยจะโน่เลยกูก็ยกเพียบไปเลยอาจารย์นั่นมีแต่กูเพียบวันนี้แบบมีอันนี้สิอันนี้มาพอรู้ดอจะนี่มองในนายเอาดูเองนี่ตัวยาวนี่ทายายทุกจะนี่มองในอันนี้กูยังกูสายยาเรนมิสตานี่มิสซี่เอฟฟูยี่ตาบ้านมิสตาเอ็มมาจะโน่ยี่ตาพอบยาเกิดดอลูซันยาวเทเรนแต่ยาวอับบ่าวเองพี่จะโน่เนี่ยอันนี้นี่จังดอไม่สวยแต่ยาวเลยเพียเลยดีตัวยี่เนี่ยไรสาวกูอันสตาเดมยูจี จะโน้ตรู้ว่าบางคนอาจจะจะทานากาดาติชีวิจำเป็นสุดแต่มีอีตัวหลักกูเท่านั้นสงสัยยังจะโน้ตใช้แม่ตัวนี้จ้ากูจะเลี้ยงยากามุจะโน้ตเบียร์มาเนี่ยดีเบียร์ก็หลายดีกว่าไม่ได้จ้าดีทุกคนจะเลี้ยงยาแทนดูตัวยาวยาจริงกันจ้ามาอารมณ์เบียร์เนี่ยมีอะไรเอาพี่วิตัวมาตัวก็ส่งเท่ามีอีเท่าเจ้าอัดเป็นดูตะขาเด็ดแต่เส้นไหนดูอารมณ์มีอะไรดีส่งเท่าอพยพดีไม่แต่งงานดูเลยยากูรู้ว่าสวาปันจีบีน่ะ ตัวนี้สุดเอ็ดดูมีตัวแทนดูนายเอาดูมีอ่ะแต่ตรงที่ยามไม่ยิ้มมีใจเป็นเนี่ยแฟนจียามีนายเนี่ยมีดีอาการไม่สู้อาสังชาทากันแต่ลีดียังแก่ตัวโตเป็นเนี่ยมีกูชาวเดินเสียตัวมาหกในเจนที่แท้เจนเสียนี่เดียมยันที่ทุนวิทยาใหญ่ลูกเดียวแฟนจียังขยันบีน่ะแล้วก็มีมีเป็นยิ่งเป็นยิ่งเสียดีพี่เสียต้องยังอัดเป็นสกามาเปลี่ยนเลยอาจารย์กูอันนี้จะต้องยังแข่งสวยทายายอีมีอะไรสงสัยยัย ทว่าเจ้าด้วยนะเจ้าลุงมีแต่เดี๋ยวยาจีบีเลยยี่ทว่าเบี้ยปงจังนายยี่เจ้าลุงมีว่าดีมาเจ้ามาได้เบี้ยเอ้ยอะไรเรื่องเล่นนี่จังเจ้าหน้าแทนตัวแต่เดี๋ยวเล่นยี่ทว่าตัวยี่เองก็ส่งดาวมีชาวเว็บบีพีวีทว่าตัวทว่าเบี้ยบีพีจังเจ้าหน้าดีอายแต่เดี๋ยวนี้เสียงสุดดอสก้าบาลยี่ทว่าตัวมาพันจีจิงขยันบีฮูดีอายทว่าคำยุ่งยานะยี่เอ็มยานดูตัวยังช่างจีอายทว่าเบี้ยเจ้าหน้าตัวเจ้าจีตีน่าเล่นนั่นดอเอ็มแต่ง
ลงจากนั้นเลยจะได้กูโก้ท่าจี้ยัยประเดี๋ยวเป้าหน่อยเป้าอุตลงเต็นท่าจีประเดี๋ยวเป้าไล่กาโก้อพอตัวเต็นท่าจีอายังเปลี่ยนเลยจีสาดีอัตย์เอฟวีเปลี่ยนเสียงบุกเลยมีอะไรเลยจะโน้ตอัดด้วยอายีบ้าอายาวยาวโตอัตย์แม่มีอะไรดีตัวโตมีมีอะไรเรื่องว่าสิ่งกามูจะโน้ตเป้าอันนี้ตอนนี้มาลงจากมุมมาจีดอตะเกิดตัวเปล่าดีโก้กายุมาใส่เป็นนิลัยมีเจมาจะโน้ตดีแต่ดีช่วยยังจะเป็นเปล่าดีทางกูอ่ะเลยจะเลี้ยงกูเนี่
จันโอดีนั่นเนี่ยงานนั่นยังต้องจ้างงานนายยาทาบีเอ็งดูเปลี่ยนยังจันยาทายผู้ใดอยู่ไหนไอ้แค่เต็มไปนี่สิเอ็งเนี่ยจุยยังยี่ตุ้มมาเลยเอ็งดูเปลี่ยนยังเปลี่ยนดียาทามาทว่ามีเจ้าเวชายงกะเลยตะโกนไอ้อาซาบีซาดาวยังจันโอกะก็เต็มไปนี่สิเอ็ดีจันโอเนี่ยดูซาดาวจ้าบีน้องเช้าหน้าอีงานมันเนี่ยยาทานเนี่ยลายยังตะบอดูจ้าเลยดีอีดูลายลายยังจันโอดูเนี่ยทายด้วยวันนี้แป๊บมีอันนี้เอ็งดีผู้ใดดูนายยูว่าน่าจะยูยาวไ
นอกจากตอนนายว่าอาจารย์อาจจะมาบอกยาเลยอ่ะแต่จะได้ยินง่ายอาจารย์ไปตัวตอนนี้สิเอกามูอ่างหมอดอกกาบีตัวยันจะบอกมาดูไปปัจจุบันยันลายยันเสียงเลยดิตัวยาวจะสั่งเลยดีก็แต่ตรงเดียร์อาณาเย็นมาลูกจำเป็นเปลี่ยนไปมิสเอดีวันนี้เป็นมิวจิเสียงจะใช้หนึ่งตัวมาอีกปัจจัยทางการแต่บีจะโน้ตดูเลยปัจจุบันมาเสียงเลยยันปัจจัยกูอยู่ยันใช้ตัวลากันใจทุนเอาจะโน้ตดูเลยเอ็มเป็นตัวช่วยกันใจอ่ะมาจำมีเป็น ใส่ใจไม่มาจีดีจะโน้ตด้วยมีพ่อมาเบียดตัวตุ่ยเอาเธอมาอยากคุยเป็นแต่ลีพงยาจังไล่เว็บเจ้าเด็กจะโน้ตเลยแต่ลีพงสีตัวตัวยาวน่าท้อยแต่ลีพงมาจ้าอยากตัวเดียวมาเอเกวีมิสเอดีตัวมาเนี่ยดูเจ้าจ้าพอจะยาวปลาลาปากาทุยเอาจ้าเอ็นตัวเบียนมาลายเปียวไล่ปากูเว็บเจ้าเลยดีอีเดียนกูจ้าเลียนจ้าจีจะโน้ตดูกังสวัสดีจีเลยบีจะโน้ตดูน่าอุจจารงเอ็นตัวมาเบียนดอจีน้องจะโน้ตดูที่จียาดีมา ทุนเงี้ยนี่งานไหนต้องเจอนายอาจารย์ด้วยมิสเตอร์เอ็มมาพันจีจีขยันยิ่งส่งดาวอพยพกันนิมยาลูกว่าสามีบาดนี้สบามุเอ็นยี่จีมยาเป็นยี่จังกูมาดีไล่จ้าจีอแมนดอกัสตาบูอพยพดีจะโน้ตว่าปู่วิอโลชิจ้าเลยดีทุบยันเลยทุเอ็นเนี่ยตัววิมิตรมันดำยาเลยยับบังยาจ้าเอ็นเดมาเปลี่ยนมาทรายยาเป็นอพยพอันเดนซีจีจังพีตียาเลยดีเอเกย์วิดาจะโน้ตดีงานไหนต้องจ้างงานเป็นเนี่ยทรายยาทับีไล่มีใครดอกจะโน้ตดี ตัวรู้ท่องนานดอท่องเจ้าอัดเรียนดูแต่ยังใจยังมีการมาเลยบีมิสเอเดียแล้วจะโน้ตอาจารย์พี่ดีอาจารย์ดาแต่สิ่งหากันดีชีดอตัวมาหกใส่อัดเรียนดูจะโน้ตดีมิสเอเนี่ยดูวันยี่ไรมาตากันดีชีดอจะโน้ตยังจะมามามิสตาเอเนี่ยดูวันยี่กันจะยารอมีมาเลยดีมิสตาเอก้าอันยูยูเนี่ยเป็นในใจวิมีดอเลยส่งท่องงานนี้ตัวเธอมานี่ตัวเดินอันสานากุมยามไม่ยาจ้าจีตัวเลยต้องไปอัดเรียนที่ส่งตัวชาเลยดีมีดูดี แต่ลีพงเพียจะโน้ตดูว่าแต่เรียนไปเลยแต่นี้ทัวร์จังกูมิสเอเดียเสียงหนึ่งเดียวนี้อ่ะดอกตัวไม้เลี้ยงจ้ามิสเตอร์เอเดียก็นี่ด้วยมั้ยเปลี่ยนแปลงไปเลยแต่ยังทัวร์ข้ามาแต่ลีพงเพียจะน่าเพียเช่นตัวไอ้มิสเตอร์เอเดียก็อารมณ์ลงจมอยู่ที่สาจีลาดอกอาจจะน่าได้ยาวเพียบาเบดีตัวดีมิมีเบียในเยกูบรานามาทาวเวจะโน้ตยืมยามุจะโน้ตยืมฉันดามุกูดาอดีกาทาวีแต่สุดจูบันสามีตัวชาดีตัวเอ็นดู จำแม่ลูกวิญญาณไม่น่าดอเอ็กะยินดูเนี่ยดูบาลาดอแต่ลุงมีเยียร์ยาจีเดียวว่าสกัดตะโกนนักกุมยามาจากไหนดอเอาคุยยี่กันเลยกูไม่ยังอายาอยู่เลยดีทัวร์เยียร์ยาจีดีจำแม่ลูกอะไรด้วยอุบะแต่เมียบีอับยันตัวทัวร์นายอ๋อเจนสามบีน้องจะโน้นเนี่ยมิสเอโดเจนแต่ลีพงบีอาจารย์จ้าเจนเจเลยดีทัวร์ตัดเรียนดีเลยจะโน้นดูเลยอาจจะมียาลาดอจังนะจะโน้นมากระสตาบูทองเจ้าดูมาจ้าเหยาไปติดติดกันเลยลุงมีเอาใครงานเนี่ยมียาจ้าจีดีตอน
ตัวเองมาเป็นมีสุดโต่งจังจะโน้มมาและสู้กูแล้วในมาวัววันจีตัวข้ามยาเลยจะโน้ดีเย็นแล้วจะยิ่งดูกูกังสวายยองจีแค่บีพีเย่ยังมีดีข้ามยากูมามาความเป็นอเมียสังไทยและเตรียมมาวันวันต่อเอ็งก็เลยเป็นเนื้อจู่ก็เลยจะชอบยิ่งใช้เอ็งยี่เอามาสวยไทยดูเป็นยานี่เอ็งนับเป็นยามายองจีดูยากันจะโน้พี่ดีกูเย่หม้อกังเย่หม้อจ้าเลยมีจะโน้ยอายุสาวกู อารมณ์เชิดจ้าดอมีอยู่เปล่าแต่เวียงยองจีมูอายุเต็มหูเวียงเทียนจะปีกังปีจ้าเบี้ยมีตัวดอมีดูเบี้ยเจ๊จะโน้พี่เจ้าด้วยจงยาดอพี่เจ้าดูมามีดูมีอะไรนี่ดอพี่เจ้าแม่มีอะไรเจ้าเบี้ยจะโน้กูเลยอาตาเบี้ยมาติดติดกันเลยมีอะไรก็ได้มาเลยอาเจ้าบ้องมีอะไรสอบพี่บ้าดีจะโน้ยบอกว่าเคยได้ช่างมาเลยอีแล้วสู้กันเลยกูเป็นสายดอนี่มาสายยี่ติดติดตาตาจีตัวเดียร์ลากันยังเชิดเรื่องสั่นเลยยี่ ยันแล้วสู้กันเลยกูกูเรียนสอนทำเนี่ยกาลาเปล่ากันจะมาสู้มีดีจะโน้ทำมาเวียดูช่างเวตัวเลยมีอยู่ยองจีบ้าจังปงกับเรียนรู้ดอกพอหูบีมาเจ๊แล้วนำยูทูบเจ๊พี่น้องกับบ้าก็เอ็งเลยมาเกจินจะสาวมาอพี่พี่แมงกูได้ยี่บาดาพี่ได้ดีทางกูอาชอบใจพี่นี่จะน่าไว้ล่าทูชุ่มว่ามาเกจินประเดี๋ยวนี้จ๊ะอาคุปแบบยาไปตัวร่างก็รอเสียดกงช่วยมีดีตาตาดอกอาสังกังตะคุณนี่สั่งเจ้าตัวกูทูดูมีดสาวเทกามา อาสังกังตะคุสูเรกุทูดูเลโก้พับยาไปตัวราเวียบจะบาร์เลยน่าจะดูไปแต่ดูเลยใจเนี่ยตั้งเลยแม่รู้ที่มีบาร์เลยน่าอัดเต็มมีอาจารย์ทว่าบ่มีอยู่เพียงสามเนี่ยออริบุ้มยังน่าจะนายอัดด้วยในแต่ยังคงมีอยากรู้ชาแนลิโก้สักครั้งเราทำบุญเราดูไหมเนาะ